안녕하세요. 채원 라디오에 오신 걸 환영합니다. 오늘 첫 번째 썰 주인공은 미연님이십니다. 그럼 같이 썰 보러 가실까요? 말이 이어질 수 있도록 수정하여 썼습니다. 안녕하세요. 저는 학생입니다. 학교에서 친구들과 노는 도중 생리가 터져버렸어요. 그래서 학교에 있는 보온실에 가서 생리대를 받았어요. 근데 이 생리가 저에겐 첫 생리였어요. 그런데 다음날 학교에서 성교육을 했어요. 성교육을 마치는 쉬는 시간이었어요. 근데 어떤 남자애가 저에게 다가와서는 갑자기 너 거기서 이상한 피 나오냐? 라며 저에게 물었어요. 저는 그때 당황스러워서 아무 말을 못했어요. 어떻게 말을 해야 할까요? 라고 사연이 왔습니다. 미연이 사연 정말 잘 들었어요. 갑작스럽게 말을 걸어서 당황스러우셨을 것 같아요. 저도 그 질문을 들으면 정말 당황스러울 것 같아요. 근데 그 남자분께서 이상한 피라고 했을 때 저 또한 당황스러웠답니다. 생리란 여자의 자연적인 생리현상이에요. 또 피가 나오는 건 맞지만 그걸 이상한 피라고 생각하신 남자분 또한 생각이 잘못되셨고요. 미연님께서 그 남자분께 생리는 여자들의 자연적인 생리현상이야. 너가 그렇게 생각하는 건 여자에 대한 예의나 생각이 없는 것 같아. 라고 장난에 말씀하시면 그 남자분도 뻘쭘하시겠죠? 오늘의 첫 번째 사연은 여기서 마칠게요. 여러분의 생각은 어떠세요? 여러분의 생각을 댓글에 적어주세요.